އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ކުޑަކުދިންނަށް ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކޮށްދިނުމުގަ ޢަރަބި ކަލިމަ ދަސްކޮށްދިނުން. މީގެ ކުރީގެ ފިލާވަޅުތަކުން އަޅުގަނޑު ވާނީ ފިލި ކްލާހުގަ ނުވަތަ ފިލި ދަސްކޮށްދިނުމުގަ ފިލީގެ ތަޢާރަފް ދަރިވަރުންނަށް ކިޔާދޭނެ ގޮތް ބުނެދީފަ. މި ފިލާވަޅުން އަޅުގަނޑުމެން ދަސްކުރާނީ ޢަރަބި ކަލިމަ ދަސްކޮށްދޭނެ ގޮތް. އަދި ކުރިއަށް ހުރި ފިލާވަޅުތަކުގަ ކިޔަވާދޭނީ ކަލިމަތައް. ކަލިމަ ދަސްކޮށްދިނުމުގަ އަޅުގަނޑުމެން ވިސްނަންޖެހޭ ކަންތައްތަކެއްވޭ. އެގޮތުން އެންމެ ފުރަތަމަ ކަމަކީ ކަލިމަ ދަސްކޮށްދިނުމަށް ދިވެހި ލަފްޒުތައް ބޭނުން ނުކުރުން. މިސާލަކަށް އަޅުގަނޑުމެންނަށް ފެންނާނެ ދިވެހި ލަފްޒުތައް ޢަރަބި އަކުރުތަކުން ލިޔެގެން ޤުރުއާން އުނގަންނާދޭން ދަސްކޮށްދޭތަން. އެއީކީ ރަނގަޅު ގޮތެއް ނޫން. އެކަމުގެ ސަބަބުން ލިބޭނެ ގެއްލުމާ ކުރިމަތިވާނެ އެކި ކަންކަން އަޅުގަނޑު ވާނީ މީގެ ކުރީގެ ވީޑިއޯތަކުން ވަރަށް ތަފްސީލްކޮށް ކިޔާދީފަ. ދެވަނަ ކަމަކީ އެކުލަވާލެވިފައިވާ ކަލިމަތަކުން ކަލިމަ ދަސްކޮށްދޭން ފެށުން. އެކުލަވާލެވިފައިވާ ކަލިމަތަކަކުން ކަލިމަ ދަސްކޮށްދޭން ފެށުން. މިބާ މުހިއްމުވާ ވަރަށް ބޮޑު ސަބަބެއްވޭ. އެއީ، އަޅުގަނޑުމެން އެނގޭނެ ކީރިތި ޤުރުއާނުގެ ކަލިމަތައް، ޤުރުއާނުގެ ލިޔުމުގަ ކަލިމަތައް މިހުންނަނީކީ ދަސްކޮށްދެވޭ ގޮތަކަށް ނޫން. އެއީ ދަސްކުރުމަށްފަހު ކިޔަންޖެހޭ ގޮތަށް. ދަސްކުރުމަށްފަހު ކިޔާ ގޮތާ، ދަސްކުރުމަށް ކަލިމަ ލިޔަންޖެހޭ ގޮތާ މި ކޮންމެސް ވަރެއްގެ ތަފާތެއް އަންނާނެ. އަޅުގަނޑުމެންނަށް އެނގޭނެ ޤުރުއާނުގެ ލިޔުމުގެ މި ތަފާތަށް ވިސްނާލީމަ. އަޅުގަނޑުމެން ފުރަތަމަ މި ޖެހެނީ ކޮންމެ ބައެއްގެ ވެސް، މިސާލަކަށް ކޮންމެ ފިއްޔަކާ ގުޅޭ ޚާއްޞަ ކަލިމަތައް ކިޔަވާދިނުމުގެ ކުރިން މި ޖެހެނީ އެ ފިއްޔަކާ ގުޅޭ ގޮތަށް ނުވަތަ އެ ވަޒަނަކާ ގުޅޭ ގޮތަށް ކަލިމަތަކެއް އެކުލަވާލައިގެން ކިޔާދޭން މި ޖެހެނީ. ކަލިމަތައް އެކުލަވާލުމުގަ ވިސްނަންޖެހޭ ކަންތައްތަކެއްވޭ. ފުރަތަމަ ކަމަކީ، އެ ކަލިމަތަކެއް އެކުލަވާލެވެން މި ޖެހެނީ އަކުރުގެ ޢަދަދު އެއްވަރުވާ ގޮތަށް. ކީރިތި ޤުރުއާނުގަ އެކި ކަލިމަތަކުގަ އަކުރުތަކުގެ ޢަދަދު ތަފާތު. އެހެންވީމަ، ކަލިމަ ދަސްކޮށްދޭ މަރުޙަލާގަ އެ ކަލިމަތައް ބޭނުން ކުރުން އެންމެ ރަނގަޅެއް ނޫން. މިކަން އެނގޭނެ ވަރަށް ރަނގަޅަށް ތަޖްވީދުގެ ޤަވާޢިދުގަ މިއަންނަ މި ވަގުތު ކަނޑައެޅިފަ، މިންވަރު ކަނޑައެޅިފަ ހުރި ކަންކަން އަޅުގަނޑުމެން ކިޔަވަން ފެށީމަ އެނގޭނެ. އުނގަންނާދިނުމުގަ މީ އަޅުގަނޑުމެން ވިސްނަންޖެހޭ ކަމެއް. އެހެންވީމަ ކަލިމަ އެކުލަވާލުމުގަ ވިސްނަންޖެހޭ ކަންތައްތައް ތެރެއިން ފުރަތަމަ ކަމަކީ، ޢަދަދު އެއްގޮތްވާން ޖެހޭނެ، ކަލިމާގެ އަކުރުތަކުގެ ޢަދަދު އެއްވަރުވާން ޖެހޭނެ. ހަމައެގޮތަށް މިސާލަކަށް ފުރަތަމަ ކިޔާދޭއިރު، އެކުލަވާލެވިފަ ހުންނަ ކަލިމަތައް ކިޔާދޭއިރު، އެ ކަލިމަތަކުގަ މި އަދާކުރެވޭ ގޮތް ނުވަތަ ކިޔޭ ގޮތް އެއްގޮތްވާން ޖެހޭނެ. އެއަށް މި ކިޔަނީ ވަޒަނުގެ ނިސްބަތުން އެއްގޮތްވުމެއް. ވަޒަނުގެ ނިސްބަތުން އެއްގޮތްވުމެއް. އެހެންވީމަ އަކުރުތަކުގެ ޢަދަދާ ވަޒަނުގެ ނިސްބަތުން އެއްގޮތްވާ ގޮތަށް ކަލިމަތަކެއް އެކުލަވާލަން މި ޖެހެނީ. ދެވަނަ ކަމަކީ، ކިޔުމުންނާ ލިޔުމުން އޮޅުން އަރާ އަކުރުތަކުން ތަމްރީނު ދެވޭ ގޮތަށް ކަލިމަތައް އެކުލަވާލަން މި ޖެހެނީ. އަޅުގަނޑުމެންނަށް އެނގޭނެ ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ޢާއްމުކޮށް ޤުރުއާނުގެ ސޫރަތްތައް ފަށާއިރު ދިމާވާ މައްސަލައެއް ކިޔުމުންނާ ލިޔުމުން އަކުރުތައް އޮޅުން އެރުން. އެހެންނު؟ އެހެންވީމަ އަޅުގަނޑުމެން ކިޔާދޭއިރު، ކަލިމަ އުނގަންނާދޭއިރު މި މައްސަލަ ޙައްލުކުރެވޭ ގޮތަށް ކިޔަވާދޭން ޖެހޭނެ. ޙަޤީޤަތުގަ މީ ދަރިވަރަށް އެންމެ މުހިއްމު މަރުޙަލާ. ނަމަވެސް ގިނަ ފަހަރު އަޅުގަނޑުމެންނަށް ޢަމަލު މި ކުރެވެނީ، ކަލިމަ ދަސްކޮށްދޭ މަރުޙަލާގަ އަވަސްކޮށްލާފަ އަވަހަށް ސޫރަ ކިޔަވާދެވޭތޯ ބަލަނީ. އެކަމުގެ ސަބަބުން ދަރިވަރަށް ހުރޭ ނޭނގި ދަސްކޮށް ނުދެވި ބައިވަރު ކަންތައްތަކެއް ހުރޭ. އެހެންވީމަ އެއީކީ ރަނގަޅު ގޮތެއް ނޫން. ރަނގަޅު ގޮތަކީ ކަލިމަ ދަސްކޮށްދޭ މަރުޙަލާގަ ރަނގަޅަށް ކިޔަވާދީފަ ސޫރަ ފެށުން. ތިންވަނަ ކަމެއް ގޮތުގަ އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭ ކަމަކީ، ކަލިމަ އުނގަންނާދިނުމުގަ ސަމާލުވާން ޖެހޭ ކަމަކީ، ކޮންމެ ފިއްޔަކާއި އެބަހީ ވަޒަނަކާއި، ކޮންމެ ފިއްޔަކާ ނުވަތަ ވަޒަނަކާ ވެސް ގުޅޭ ޚާއްޞަ ކަލިމަތަކުން މިންވަރެއް ދަސްކޮށްދިނުން. މިހާރު އެކުލަވާލެވިފަ ހުންނަ ކަލިމަތައް ކޮންމެ ބައެއްގެ ވެސް ކިޔަވާދިނުމަށް ފަހު، އެއަށް ފަހު ދެން ކިޔަވާދޭން މިޖެހެނީ ކޮންމެ ފިއްޔަކާ ވެސް ގުޅޭ ޚާއްޞަ ކަލިމަތަކެއް. ބައިވަރު ކަލިމަތަކެއް ނޫން، މަދު ކަލިމަތަކެއް. އެ މަދު ކަލިމަތައް ތަންކޮޅެއް ގިނައިން ކިޔުއްވާނެ. ޢާއްމުކޮށް އަޅުގަނޑުމެންނަށް މި ހެދޭ ގޯހަކީ، ވަރަށް ބައިވަރު ކަލިމަތަކެއް ކިޔުއްވަން ހަދައިގެން އެއްވެސް ކަލިމައަކަށް އަނެއްހެން އެހާ އެހާ ފަރިތައެއް ނުވޭ. އެހެންވީމަ އަޅުގަނޑުމެން ޢަމަލު ކުރަން ޖެހޭ ގޮތަކީ، ކަލިމަތައް މަދުކޮށްފަ، ޚާއްޞަ ކަލިމަތައް، ކޮންމެ ފިއްޔަކާ ނުވަތަ ވަޒަނަކާ ގުޅޭ ޚާއްޞަ ކަލިމަތައް މަދުކޮށްފަ، އެ ކަލިމަތައް ހަމަ ތަކުރާރުކޮށް، ތަކުރާރުކޮށް ކިޔުއްވާނީ، ނުވަތަ ފަރިތަކޮށްދޭނީ. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ބައެއްފަހަރު މި ޢަމަލު ކުރެވޭ ގޮތަށް ބައިވަރު ކަލިމަތަކެއް ކިޔަވާދޭން އުޅުމަކީ ކަލިމަ ދަސްކޮށްދޭ މަރުޙަލާގަ ހެދޭ ގޯހެއް އެއީ. ޚާއްޞަ ކަލިމަތައް ކިޔާދިނުމުގަ ގިނަ ކަލިމަތަކެއް ކިޔަވާދޭން އުޅުމަކީ އެއީ ހެދޭ ގޯހެއް. އެހެންވީމަ، މަދު ކަލިމަތަކެއް ދަސްކޮށްދިން ކަމުގަ ވިޔަސް، އެ ކަލިމަތައް ވަރަށް ރަނގަޅަށް ފަރިތަކޮށްދިނީމަ، ނަތީޖާ ގޮތުން ދެން ޤުރުއާނުން އަންނަ ކަލިމަތައް ކިޔަން ފަސޭހަވާނެ. އޭގެ ބަދަލުގަ ވަރަށް ބައިވަރު ކަލިމަތަކެއް، ކޮންމެ ދުވަހަކު އާ ކަލިމަތަކެއް ކިޔަވާދިނީމަ، ދިމާވާ މައްސަލައަކީ، ދުވަހަކުވެސް އެންމެ ފުރިހަމައަކަށް ފަރިތައެއް ނުވޭ. އެހެންވީމަ، މީ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމެއް. ކަލިމަ ދަސްކޮށްދޭ މަރުޙަލާގަ އާއްމުކޮށް އަޅުގަނޑުމެން ދަރިވަރުންނަށް މި ދަސްކޮށްދެނީކީ ހަމައެކަނި ކަލިމަ ކިޔާކަށް ނޫން. ކަލިމައެއް ކިޔުމުގަ ދަރިވަރުގެ ވިސްނުން ގެންގުޅޭނެ ގޮތް، ދަރިވަރުގެ ލޯ ހިންގާނެ ގޮތް، މި ތަރުތީބު އަޅުގަނޑުމެން ދަސްކޮށްދެނީ. އެހެންވީމަ، ހަމައެކަނި މި ކިތަންމެ މަދު ކަލިމަތަކެއް ކިޔަވައިދިން ކަމުގަ ވިޔަސް، މި މަޤްޞަދު ޙާޞިލްވާ ކަމުގަ ވާނަމަ، ކަލިމަ އެބަ އުނގަންނާ ދެވޭ. އެއަށްފަހު ދެން ޤުރުއާނުގެ ސޫރަތްތަކަށް ދިޔާމަ، ސޫރަތްތައް ކިޔަން އިންޝާﷲ ފަސޭހަވެގެން ދާނެ. ހަތަރުވަނަ ކަމަކަށް މިއިންނަނީ، ކަލިމަ ދަސްކޮށްދިނުމުގަ ތައުޟީޙް އާއި حرف بعد حرف މި ދެ ތަމްރީނުން ކަލިމަ ދަސްކޮށްދިނުން. މިސާލަކަށް ބަލަމާ، އަޅުގަނޑުމެން ދަރިވަރުންނަށް ކިޔަވާދޭއިރު، ކަލިމަ ދަސްކޮށްދޭއިރު، ހަމައެކަނި މަތިމަތިން ބަލާ، فعل، جهنم، މިގޮތަށް ކިޔާދިނީމަ، ދަރިވަރަށް މި ދެ ކަލިމައިގެ ތަފްޞީލެއް ބުނެ ނުދެވޭ. އެހެންވީމަ، ކަލިމަ ދަސްކޮށްދޭ މަރުޙަލާގަ ވަރަށް މުހިއްމުވާނެ ތައުޟީޙް ކުރުމާ، حرف بعد حرف ނާ ގޮތަށް ކިޔުން. އެހެންވީމަ، ފުރަތަމަ فعل ދަސްކޮށްދޭއިރުވެސް، ފާ އަބަފިލި، ފަ، ޢައިން އަބަފިލި، ފަޢަ، ލާމް އަބަފިލި، ފަޢަލަ. އެއަށްފަހު ދެން ކިޔާނީ، ފަ، ފަޢަ، ފަޢަލަ. މިގޮތަށް ކޮންމެ ކަލިމައެއް ވެސް ކިޔާ ދީފަ ދެން ރީއްޗަށް ކަލިމަ ކިޔާނީ، فعل، جهنم އެގޮތަށް ކިޔާނީ. ހަމަ އެގޮތަށް جهنم މި ކަލިމަ ކިޔާދޭއިރުވެސް، ފުރަތަމަ ކިޔާދޭނީ ތައުޟީޙް ކޮށްގެން. ޖީމް އަބަފިލި، ޖަ، ހާ އަބަފިލި، ޖަހަ، ނޫން ސުކުން، ޖަހަން، ނޫން އަބަފިލި، ޖަހަންނަ، މީމް އަބަފިލި، ޖަހަންނަމަ. އެއަށްފަހު ދެން حرف بعد حرف ނާ ގޮތަށް ކިޔާލާނެ. ޖަ، ޖަހަ، ޖަހަން، ޖަހަންނަ، ޖަހަންނަމަ. މިގޮތަށް ކިޔާދީ ފަރިތަކޮށްދިނީމަ، އެންމެ ފުރިހަމަ ދަރިވަރުންނަށް ކަލިމަ ދަސްކޮށްދެވޭނެ. ފިލި ދަސްކުރުމުގެ މަރުޙަލާޔަށް ނުވަތަ ފިލިތަކުގެ ތަޢާރަފް ދަސްކުރާ މަރުޙަލާޔަށް ޚާއްޞަ ފިލިތައް ނުވަތަ ވަޒަންތައް. އަޅުގަނޑު ވާނީ މީގެ ކުރިން މި ބައިތައް ކިޔާދީފަ. އެންމެ ފަހުން އަޅުގަނޑު ހިއްސާކުރި ވީޑިއޯތަކުގަ ކުޑަކުދިންނަށް ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކޮށްދިނުމުގަ އަޅުގަނޑުމެން ދަސްކޮށްދޭނެ ގޮތާ ތަރުތީބު ބުނެދިނުމަށްޓަކާ ކިޔާދިން ފިލާވަޅުތަކުގަ ބުނެދީފަ އިންނާނީ މި ބައިތައް. އޭގަ ބޮޑަށް މި އަޅުގަނޑުމެން އާއްމުކޮށް ފިލި ކްލާހުގަ މި ކިޔާދެނީ މި ތަޢާރަފެއް. ތަފްޞީލެއް ނޫން، ތަޢާރަފެއް. އާއްމުކޮށް ތަފްޞީލް މި އަންނަނީ ކަލިމަ އުނގަންނާދޭއިރު. އެހެންވީމަ، ތަޢާރަފެއް މި ކިޔާދެނީ ފިލި ކްލާހުގަ. އެގޮތުން ތަޢާރަފްގެ ބައިގަ މި ކިޔާދެނީ އަބަފިލި، އިބިފިލި، އުބުފިލި، އަބަފިލި ތަންވީން، އިބިފިލި ތަންވީން، އުބުފިލި ތަންވީން، އާބާފިލި، އީބީފިލި، އޫބޫފިލި، އައިބައިފިލި، އައުބައުފިލި. މި ބައިތައް ކިޔާދޭއިރު، ބައެއް ފޮތްތަކުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭނެ، މި އާބާފިލި، އީބީފިލި، އޫބޫފިލި، އައިބައިފިލި، އައުބައުފިލި، މި ދެ ބައި އިންނާނީ ސުކުން ފިލާވަޅުގެ ތެރޭގަ ހިމަނާފަ. ނަމަވެސް، އެއީކީ އެންމެ ފުރިހަމަ ގޮތެއް ނޫން. ފުރަތަމަ ކަމަކީ، އާބާފިލި، އީބީފިލި، އޫބޫފިލި، މިތަނުގަ މި މައްދު އަލިފް، މައްދު ވާވް، މައްދު ޔާ، މި އަކުރުތަކަކީ މި އަސްލު ސުކުން އަކުރުތަކެއް ނޫން. ސުކުން ވަޒަނަށް ނިސްބަތް ކުރެވިފައިވާ އަކުރުތަކެއް. އަދި ހަމަ އެގޮތަށް މި އަކުރުތަކުގެ ކީރިތި ޤުރުއާނުގެ ލިޔުމުގަ ސުކުނެއް ފެންނާކަށް ނެތް. އެވެސް އެއް ސަބަބު. އެހެންވީމަ، މި އަކުރުތައް މީ ބޮޑަށް ސުކުން އަކުރުތަކެއް ގޮތުގަ، މައްދުގެ އަކުރުތައް މީ ސުކުން އަކުރުތަކެއް ގޮތުގަ ކިޔަވާދިނުމުގެ ބަދަލުގަ، އޭގެ އެންމެ ރަނގަޅުވާނީ އެއީ ޢަރަބި ވަޒަނެއް ގޮތުގަ. އާ، އީ، އޫ މީ ޢަރަބި ވަޒަނެއް ނުވަތަ ޢަރަބި ފިއްޔެއް. ވަޒަނެއް އަޅުގަނޑުމެން މި ކިޔަނީ ބަހުރުވާގެ ބަދަލު ނުވާ މި ކަންތައްތައް ނުވަތަ ވައްޓަފާޅިތަކަށް، ކިޔުމުގެ ވައްޓަފާޅި ނުވަތަ ގޮތްގަނޑަށް އަޅުގަނޑުމެން މި ކިޔަނީ ވަޒަނެއް ފަސޭހަކޮށްލުމަށްޓަކާ. އެކަންކަމަކީ ބަދަލުވާނެ ކަމެއް ނޫން އެއްވެސް ޒަމާނެއްގަ. އެކަން އޮންނާނީ ހަމަ އެގޮތަށް. އެހެންވީމަ އެ ސަބަބާ ހެދި ވަޒަނޭ މި ކިޔަނީ. އެހެންވީމަ އާ، އީ، އޫ މި ތިން ވަޒަނަކީ ޢަރަބި ބަހުގެ ލާޒިމް ތިން ވަޒަން. މާނައަކީ ލާޒިމް ތިން ފިލި. އެހެންވީމަ އާއްމުކޮށް އަޅުގަނޑުމެން މި ހުރިހާ ވަޒަނަކަށް ވެސް ދިވެހިން ކިޔާ މިއުޅެނީ ފިލި. މި ބައި ހިމަނަން މި ޖެހެނީ އަސްލު ފިލި ކްލާހުގެ މި ނަމުގަ ހިމަނަން މި ޖެހެނީ. ފިލި ކްލާހުގަ ކިޔަވާދޭއިރު އާބާފިލި، އީބީފިލި، އޫބޫފިލި މި ނަމުގަ އަސްލު އަޅުގަނޑުމެން ކިޔަވާދޭން މި ޖެހެނީ. އޭގެ ބަދަލުގަ ސުކުން ފިލާވަޅުގަ ކިޔަވާދީފި ކަމުގަ ވާނަމަ ދިމާވެދާނެ މައްސަލަތައް އަޅުގަނޑު އިންނާނެ މީގެ ކުރިން ވެސް ކިޔާދީފަ. ހަމައެގޮތަށް އައި، އައު މިވެސް ޢަރަބި ބަހުގެ ދެ ވަޒަނެއް. އެހެންވީމަ މި ބައި ވެސް ކިޔާދޭއިރު މި ސުކުން ފިލާވަޅުގެ ތެރޭގަ އަޅުގަނޑުމެން މި ދެ ބައި ހިމަނާގެން ނުވާނެ. ސުކުން ފިލާވަޅުގެ ތެރޭގަ ހިމެނޭނީ މި ޙާލަތްތައް ފިޔަވާ ދެން އަންނަ ސުކުން އަކުރުގެ ޙާލަތްތައް އެ ބައިގަ ހިމަނާނެ. އެހެންވީމަ މި ޙާލަތްތައް އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް އެނގެން ޖެހޭނެ. ކަލިމަ އުނގަންނާދޭން ފެށުމުގެ ކުރިން މުދައްރިސަށް ޚާއްޞަކޮށް އެނގެން ޖެހޭނެ. ދެން މިއަންނަނީ ކަލިމަ ދަސްކުރާ މަރުޙަލާޔަށް ޚާއްޞަ ފިލިތައް ނުވަތަ ވަޒަންތައް. ކަލިމަ ދަސްކުރާ މަރުޙަލާޔަށް ޚާއްޞަ ފިލިތައް ނުވަތަ ވަޒަންތައް. ކަލިމަ ދަސްކޮށްދޭން ފެށީމަ އަންނާނެ މި ބައިތައް. އަޅުގަނޑު ދެންމެސް މިބުނި ގޮތަށް ސުކުން ކުރެވޭ އަކުރުތަކުގެ ވާހަކަ ވަރަށް ޚާއްޞަކޮށް އަންނާނެ. އެއަށްފަހު ސުކުން އަކުރާ ފިލި އަކުރު ގުޅިގެން އަންނަ ހުރިހާ ބައެއް ކިޔަވައިދޭނީ ކަލިމަ ދަސްކޮށްދޭއިރު. ކަލިމަ ދަސްކޮށްދޭއިރު މި ބައިތައް ކިޔާދެނީ. އޭގެ ބަދަލުގަ ފިލި ދަސްކޮށްދޭއިރު މި ބައިތައް ކިޔަވާދޭ ކަމުގަ ވާނަމަ، ތަރުތީބު އޮޅުމާ އެކު މި ކިޔަވާދޭން އުނދަގޫވާނެ. އެހެންވީމަ މީ އަސްލު ކަލިމަ އުނގަންނައިދޭއިރު އަޅުގަނޑުމެން ކިޔަވާދޭން ޖެހޭ ބައެއް. އެމަ ކަލިމަ އުނގަންނައިދޭއިރު ކިޔަވާ މިދެނީ ސުކުން، އެއަށްފަހު ސުކުން އަކުރުގެ ފަހަތަށް ފިލި އަކުރެއް އައިމަ މި އުފެދޭ އިދްޣާމްގެ ޙާލަތްތައް. އެއީ ތަޝްދީދު އަބަފިލި، ތަޝްދީދު އިބިފިލި، ތަޝްދީދު އުބުފިލި، ތަޝްދީދު އަބަފިލި ތަންވީން، ތަޝްދީދު އިބިފިލި ތަންވީން، ތަޝްދީދު އުބުފިލި ތަންވީން، ތަޝްދީދު އާބާފިލި، ތަޝްދީދު އީބީފިލި، ތަޝްދީދު އޫބުފިލި، ތަޝްދީދު އައިބައިފިލި، ތަޝްދީދު އައުބައުފިލި. ޖުމްލަ ކީރިތި ޤުރުއާން ކިޔުމުގެ 23 ވަޒަނެއް އަޅުގަނޑުމެން ކިޔަވާނެ. އެހެންވީމަ މި ކަލިމަ އުނގަންނާދޭން ފެށުމުގެ ކުރިން އަޅުގަނޑުމެންގެ މުދައްރިސުންނަށް އެނގިފަ އޮންނަން ޖެހޭނެ. ކަންކަން ތަރުތީބު ކުރާނީ ކިހިނެއްކަން އަޅުގަނޑުމެންގެ މުދައްރިސުންނަށް އެނގިފަ އޮންނަން ޖެހޭނެ. އަޅުގަނޑު އުއްމީދު ކުރަން ހަމަ މި ފިލާވަޅުން ވެސް އެކުވެރިންނަށް ރަނގަޅު މައުލޫމާތުކޮޅެއް ހިއްސާކޮށްދެވުނު ކަމަށް. އަނެއްކާވެސް ހަމަ ކަލިމަ ކްލާހުގެ އިތުރު ތަފްސީލާއެކު، ކަލިމަ އުނގަންނާ ދިނުމުގަ އަޅުގަނޑުމެން އުނގަންނާދޭން ޖެހޭނެ ގޮތުގެ އިތުރު ތަފްސީލާއެކު ހަމަ އެހެން ވީޑިއޯތައް ހިއްސާކޮށްލުމުގެ އުއްމީދުގަ މިހާ ހިސާބުން މި ވީޑިއޯ ނިންމާލަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.